আসসালামু আলাইকুম এভরিওয়ান। তো আইছি মূলত একটা ভিডিও লইয়া। ইদানিং কিছু টুকাই অকল উছলা মারিচ্ছইন, বুঝছইন নি? ইতার ঘরো ভাত নাই নানি। আর আমরার ভিডিও ছাড়লেও আর কি, বুঝছইন নি? কত্তা বাড়তি নাই, লাখ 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 ভিউ, 3000, 4000 ফলোয়ার্সর আইডিত লাখ লাখ ভিউ, হাজার হাজার লাইক। আমরারে লইয়া মাতলেও, এখন বুঝিলাও তুমরার কোয়ালিটি কই আর আমরার কোয়ালিটি কই। আর ইগু তো যেগে ইতা করের, ইগুর তো মাত কথায়ও লাগে ইগু সিলেটি নায়, ইগু আবাদি। আমরার সিলেটি ফুয়াইন্তে অত বাদ নায়। আমরার সিলেটি ফুয়াইন্তে মাততে অইলে বুঝিয়া মাতইন, ভদ্রভাবে মাতইন, মুখর ভাষা অত খারাপ নায়। এখন মূল কথা অইলো, তুই তো আবো সিলেটিও অইতে পারছস না, তুই সিলেটিও নায়। আর আইয়া কয়, আমার বাপে গান গাইন, আমরা গান গাই, আমরা কিতা করি, কিতি করি। ইলা কুনু প্রুফ যুদিন তোর থাকিয়া থাকে, কিতা করি, কিতি করি, তে তুই দেখাইস, বুঝছস নি? আর আমরার বাপে গান গাইন, আমার বাপ অইলা একজন প্রবীণ বাউল শিল্পী, আস্তা সিলেটর মাঝে আমার বাপর নাম আছে। যেসারে জিকাইয়া দেখিস, আমার বাপর কোয়ালিটি, কুন কোয়ালিটির বাউল শিল্পী জিকাইয়া দেখিস, বুঝছস নি? আর আমরার ফ্যামিলি লইয়া মাতরে, আর যে কররে, তুই আমার গ্রামো তুই আইয়া দেখিস, আমার গোলাপগঞ্জ আইয়া দেখিস, মানষে আমরারে কিলা সম্মান করে, আর আমরার ফ্যামিলিরে কিলা সম্মান করে। আস্তা সিলেটর মানষে আমরার ফ্যামিলিরে সম্মান করে। আমরার ফ্যামিলি লাখান ফ্যামিলি সারা জিওর মাঝে খুঁজিয়া পাইতায় নায়, অলা ফ্যামিলি অইলাম আমরা, বুঝছো নি? আমরার কুনু বাজে রেকর্ড নাই, কুনু বাদ রেকর্ড নাই, কুনু অশ্লীলতা নাই আমরার মাঝে, বুঝছো নি? যদি ইতা কিছু প্রুফ দেখাইলিতে পারস, বুঝমু তুই এক বাপর জন্মা। আর আমরার পিছে লাগিস না, কথায় আছে নানি, কুকুর করেছে কুকুরের কাজ, কামড় দিয়াছে পায়ে, তাই বলে কি কুকুরের পায়ে কামড় দেওয়া মানুষের শোভা পায়? তো অখানও কইমু, কুত্তার কামড় হাঁটুর নিচে, হাঁটুর উপরে কামড় মারতো পারতো নায় কুত্তায়। কুত্তায় হাঁটুর নিচেও কামড় মারবো। তো আমরার কথাবার্তায় যদি কুনু, আমরার যারা শুভাকাঙ্ক্ষী অকল আছইন, যদি কুনু ভুল ত্রুটি অয়, আপনারা সবাই আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আমরারে ভুল বুঝবা না, কারণ আমরা অতিষ্ঠ অইয়া না পারিয়া মাতিরাম। কমেন্ট বক্স আর ইনবক্স আমরার ভরাই। আর আমরারে কেউ মেনশন দিবা না। যদি কেউ আমরার ভিডিও ছাড়িয়া যদি 4000র ফলোয়ারর আইডি থাকিয়া লাখ লাখ ভিউ পায় আর টেকা ইনকাম করতো পারে, হে দোয়া দেখ না, তার ফ্যামিলিয়ে তো দোয়া দিবো না নি, টেকা ইগুন তো তার ফ্যামিলিত যাইবো। তো মনো করিলা তোরে করুণা করলাম। আমরা অনেক দয়ালু। আমরা দয়ালু, আমরা মানষরে মায়া করি, আমরা মানষরে জিও করি। আমরা চাই আমরারে দিয়া একজনে যদি ভাত খাইতো পারে, তার যদি একটা কাম যদি অই যায়, তাইলে আমরার ইখান, আমরার গর্ব করতাম গর্বর বিষয় আমরার ভিডিও দিয়া কেউ ইনকাম করিয়া খাইলে। তো সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর কুনু ভিডিও অইতো নায় ইগুরে লইয়া, যা মাতার মাতিলিছি। আর যারা ভিডিও বানাইরায়, দুমসে বানাও, কুনু কথাবার্তা নাই, দুমসে বানাও। আমরার নাম এখন লইলেও ভাইরাল, আমরার নাম লইয়া মাতলেও ভাইরাল, বুঝছো নি? যা পারো ভিডিও বানাও, তুমরার আইডি বাইডি তুলো, সবতা ইনকাম করো, করিয়া খাও, তুমরার ফ্যামিলিও খাউক্কা, কুনু সমস্যা নাই। আমার একজরাও হিংসা অয় না কেউ আমার ভিডিও দিয়া যদি ইনকাম করিয়া খায়। আমার ভিডিও দিয়া হাজার হাজার চ্যানেল আইন চলের, বুঝছো নি? আমার কুনু সমস্যা নাই, তুমরা খাও, খাইয়া বাঁচো। আমি চাই সব বাঁচতো খাইয়া দাইয়া।